台語多義詞介紹，18之9，11，科，01，跤手，01，跤手，跤手真緊，有人鬥跤手，予人看破跤手。02，跤步，02，跤步，三跤步就一間店仔，三跤步一坎店。03，較無，03，較無，較無額，較無經驗。我都較無，毋才愛認真趁錢。04，較早，04，較早，較早睏較有眠，較早的火車。05，較下，05，較下，伊較會駛車。厝若媠，較會著賊偷。06，較低，06，較低。賣水果信用好，較低生理嘛愈來愈好。較低一點仔。07，較去，07，較去。你倚較去咧，等較去，水果若熟才來挽。08，較緊，08，較緊。騎機車比騎鐵馬較緊，你嘛較緊咧。09，較廣，09，較廣。較廣嘛愛有車才會方便。較廣就講毋聽。第十，較想，第十，較想，較想嘛是去上班較好。較想嘛是你一人。11，較有，11，較有。你較有嘛加減鬥相共一下。較有聯絡，較有坐車。12，牽手，12，牽手。13，牽拖，13，牽拖。欲死牽拖鬼。14，牽線，14，牽線。15，空頭，15，空頭。專門變一寡空頭，空頭支票。16，空喙布子，16，空喙布子。17，空芳，17，空芳。鑽空芳，伊上𠢕掠人的空芳。18，扣條仔，18，扣條仔。唱扣條仔。19，客燒，19，客燒。20，起痟，20，起痟。21，徛起，21，徛起。好徛起，歹徛起。會當佇社會佮人相徛起。22，欠算，22，欠算。23，翹跤練喙鬚，23，翹跤練喙鬚。24，翹喙，24，翹喙。25，翹尾溜，25，翹尾溜。26，輕重，26，輕重。27，抾角，27，抾角。你哦，這世人真正是田底石頭，抾角啦。28，去食生，28，去食生。29，靠勢，29，靠勢。靠勢予勢誤。三十考卒卒，三十考卒卒。廟口的人是考卒卒。31，靠山，31，靠山。請伊來做靠山。靠山食山，靠水食水。32，控骨力，32，控骨力。你頭殼控骨力。33，苦工，33，苦工。無讀冊，只好做苦工。34，苦學，34，苦學。35，苦燒，35，苦燒。36，快活尾，36，快活尾。艱苦頭，快活尾。37，看無，37，看無。目睭看無耳仔，你寫啥我攏看無。人若無錢，就予人看無。38，看破，38，看破。39，開懷，39，開懷，激開懷。40，開手，40，開手。41，開車，41，開車。開筆，開筆。42，開口，42，開口。講話開口真讚哦！講話開口真讚哦！這無合我的開口。最近開口無好，彩券較買就袂著。